서울시장 보궐선거에 출마를 선언한 국민의힘 김근식 경남대 교수는 26일 자신의 SNS에 추미애 법무부 장관의 표상이라고 평가한 정청래 더불어민주당 의원을 향해 청개구리를 드셨나? 아니면 친문의 환심을 사려는 겁니까고 비판했다. 앞서 정 의원은 이날 자신의 SNS에 추 장관이 보여준 용기와 결기는 일찍이 볼 수 없었던 법무부 장관의 표상이었다며 추미애를 검찰개혁의 주연 배우로 임명한 것은 문재인 대통령이지만 어쩌면 시대의 신이었는지도 모르겠다고 말했다. 김 교수는 자신의 SNS에 관련 기사를 공유하면서 추 장관은 장관의 표상이 아니라 장관의 수치입니다. 자랑거리가 아니라 골칫거리였다며 추 장관으로 한 일이라고는 윤석열 찍어내기밖에 없었다고 강력하게 지적했다. 다음은 김근식 교수의 페이스북 글 전문이다. 참 가지가지합니다. 박영선 장관이 문재인 보유국이라고 자랑스러워하더니 정청래 의원이 추미애가 법무장관의 표상이라고 칭송합니다. 또 그걸 조국이 퍼나릅니다. 어쩜 그리 민심과 동떨어진 동굴 속 인식일까요? 추 장관은 장관의 표상이 아니라 장관의 수치입니다. 자랑거리가 아니라 골칫거리였습니다. 법무장관으로 한 일이라고는 윤석열 찍어내기밖에 없었고 없는 걸 있다고 우기는 억지였으니 당연히 모두 다 실패로 끝났습니다. 채널A 사건, 라인 김봉현 편지 사건, 윤 총장 가족 사건, 직무배제와 직계강행 모두 추 장관의 억지는 억지로 끝났습니다. 검찰개혁 내세와 검찰 겁박하는 바람에 결과적으로 검찰개혁은 양치기 소년의 거짓말이 되었습니다. 검찰총장 잡느라 법무장관 교정행정은 엉망이 되고 동부구치소는 코로나 지옥으로 방치되었습니다. 국민들이 추미애에 미안해하는 게 아니라 추미애가 국민들에 사죄해야 합니다. 도대체 정청래 의원은 청개구리를 드셨나? 민심과 완전 거꾸로 친문 대깨문에 포박당한 겁니까? 아니면 친문의 환심을 사려는 겁니까?